Hi, it's me, Victor the Second, and welcome back to my channel! So now we'll be reacting to episode 6 of The Sign, and oh my gosh, you know what, it's already late in the evening. It's late in the evening. Actually, no, not evening, it's actually early morning, but you know what, I can't stop myself from reacting at this time of the day. I don't know why, I don't know what's wrong with me, like... My body clock is just so messed up, and why? I don't know. Okay, I don't know. So anyway, let's just start watching this. But before we start, I just want to give a quick shout out. My mind went blank. I just want to give a quick shout out to my patrons. You have a Patreon account where you can watch my full reaction videos of some of the series that I'm currently watching. So yeah, quick shout out to Nick, to Markless, to Fazar Mulyato, to Michael Estoy, to Tano 2K86, to Smile and Ice, to Charles Martin, to Christopher Kinten, to Burn Station, to JPO, to Relak BB, to Alfred Chang, to Nadine Kiri, to Daniel Francis, to Anna, to Carlota Ornelas, to Amgirl, to Candice D. Beard, to Caravin, and to Valby, to Hoki, to Zern Sigurchi, to Ratch at, to Masakili Moon, to Lulu Kata, to Sidewalk Chalk, to Cynthia Jell, to Edner Pin, to Shannon Bishop, to Sydney Shara, to Mark Pakulba, to Suryani Sirudin, to Michu, to Suryate, to Woods, to Francesca, to Emmanuel Fernandez, to Amanda, to Richard G, to Jordi Rojas, to Zainab Golja Altenay, to Sam Andriel, to Sadie Kilroy, to Aya, to Lunabug 2004, to Nia, to Ali, to Tommy, to Honey, to Glar, to Australia, to Nisa Jojo, to Irving Modi, to Olivia, to Crystal Dellerbeck, to Lucretia Dawn, to Kat D, to BM, to Elise Martinez, to Suzanne Austin, to Anne, and to Brianna Outing. Thank you so much for supporting me on my channel. Thank you so much. Kapkun Kap Salama Cheshini Arigato Kasamas Kamsahamida. And yeah, you can also follow me on my socials on X or on Twitter at PussinBuch and on Instagram and Facebook at Butcherialina. You can also be part of my Instagram broadcast channel where I post random stuff. And also, yeah, you can check the link on my Instagram profile. And also, if you want to ask questions or send messages anonymously, you can do that by clicking on the NGL link on the description box below. You can also check the link on my Instagram profile. Yes. And yeah, also I want to show you my food here. Earlier, like this afternoon, my colleagues gave me food, and we have here like tofu, and it looks good, except the part that there's coriander in it. Oh my gosh, coriander, is it coriander or coriander, right? Coriander, this one, the green, it just ruins everything. The green one with the weird smell, I don't like it. I mean the green coriander, whatever. Oh, cilantro. Oh, I think cilantro, whatever, are they the same? I don't know. Cilantro, okay. The cilantro, I don't like cilantro. Oh my gosh. But I'm going to eat the tofu. Anyway, let's start watching episode 6 of The Sign. Let's go. Chika. Let's go. Yeah, they were able to solve the case last time. Yes. Oh my gosh, you know what? It's late in the... No, not late in the morning, but it's like early morning, so... I can sleep comfy here like this one. What if you're going to see me, like, sleeping? Like, legit sleeping. Oh my gosh, now I realized something. You know what, my it's like I have an upset stomach right now. My stomach is acting weird right now, actually, and I realized something. I mean, a possible reason why. Hey, the cute guy. Possible reason why, I think it's because I ate a lot of oyster earlier.
Is that the reason? I don't know. Or another reason is that this is stress related. Oh my gosh. Oh my gosh. Did you see? Okay, I hope you didn't see anything. I'm just wearing boxers, oh my gosh. Anyway, maybe it's stress related. Ooh, this one. Paya! Master Paya! We ended the episode with this, right? Yeah. She's the girl you loved before in your past life, but you left her. Just kidding, I don't know. There, he used his heart. Yeah, and we're going to see... There, why? Cool. โอเคเดี๋ยวพี่ตามไปโหลว่าไงไอ้ทานอยู่ไหนเนี่ย ว่ายน้ำอยู่แล้วมึงอยู่กับใครอยู่กับไอ้เข้มแล้วก็ทงไทยเดี๋ยวพี่ใหญ่กำลังตามกองไทยมึงมีอะไรอ่ะเมื่อกี้กูฝันไม่ค่อยดีถึงมึงอ่ะกูเลยเป็นห่วงมึงมึงไม่ต้องมาเป็นห่วงกูเลยกูดูแลตัวเองได้แต่กูใจคอไม่ดีจริงๆนะเว้ยหรือว่าช่วงนี้มึงลาหยุดไปก่อนดีไหมถือซะว่าพักรักษาตัวจากการบาดเจ็บครั้งที่แล้วอ่ะเอาไว้หายก่อนแล้วให้กลับไปทำงานใหม่นี่มึงจะให้กูบอกสารวัตรว่า กูลาหยุดเพราะว่าความฝันของมึงอะนะมึงบ้าหรือเปล่าไอ้ทานมันก็ไม่ต่างอะไรกับที่กูไม่เชื่อเรื่องรางสังหรณ์ของมึงก่อนหน้านี้หรอกแต่ตอนเนี้ยกูก็ไม่ปฏิเสธที่กูจะเชื่อในสิ่งที่มึงเห็นใช่เว้ยมันอาจจะเป็นแค่ความฝันแต่ไอ้การที่กูฝันซ้ำไปซ้ำมาเห็นภาพเดิมๆซ้ำไปซ้ำมาเนี่ยแล้วเหมือนว่าทุกเหตุการณ์มีมึงอยู่ในนั้นด้วยอะมึงคิดว่ามันไม่ต่างอะไรกับรางสังหรณ์ของมึงหรอวะไม่ต้องเลย มึงไม่ต้องมาเป็นห่วงกูเอาเป็นว่ากูจะดูแลตัวเองให้มากขึ้นก็แล้วกันแค่นี้นะเดี๋ยวไอ้ทานไอ้ทาน But yeah, don't panic. It's organic. จะไปไหนคุณย่ากูว่าหรอกพี่มีธุระด่วนเรื่องงานต้องรีบไปจัดการ เดี๋ยวสีหน้าดูแปลกๆอันเนี้ยใครเป็นอะไร เพื่อนที่ทำงานอ่ะมันน่าจะต้องการความช่วยเหลือจากพี่อ่ะใช่หรอเพื่อนจริงปะเนี่ย แล้วทำไมต้องรีบออกไปขนาดนั้นน่ะทำไมไม่โทรไปล่ะโหแล้วเนี่ยอรูไม่รับสายเอ้ยไอ้ซิเปอร์ริตเดอะซิลานโทรโอ้มายก็อด Who's this?
Wait, are we going to have a GL here or what? Girls love? Yes? สวัสดีค่ะพี่พยาเรานี่นี่น้องสาวพี่จำได้เปล่าอ๋อ With the wind and everything ไม่ได้เจอตั้งนานโตขึ้นแล้วก็สวยขึ้นเยอะเลยนะสวัสดีค่ะพี่ดาวฮะมาแล้วเหรอลูกหนูดาวมาไวจริงสวัสดีค่ะคุณย่าไม่อยากเชื่อเลยนะเว้ยว่าคนอย่างไอ้พญาเนี่ยมันจะงมงายเชื่อเรื่องฝันร้ายอะไรแบบนี้ด้วย ไอ้ทานมึงกับไอ้พญาคบกันเหรอวะเฮ้ยเหี้ยคบกันเหี้ยอะไรล่ะน่าเกลียดไอ้พญามันดูห่วงมากขนาดเนี้ยมันไม่น่าจะใช่แค่เพื่อนร่วมงานแล้วมั้ง นี่ขนาดแค่มันฝันว่ามึงเจออันตรายอ่ะยังเป็นห่วงมึงขนาดนี้อนุภาพความรักที่มันมีให้มึงเนี่ยช่างมากมายเหลือเกินไอ้งูเฮ้ยเงียบไปเลยสัตว์พวกมึงฟังกูนะเว้ยกูกับไอ้พญาไม่ได้มีอะไรไปมากกว่าเพื่อนร่วมงานแต่ถ้ามึงไม่ได้ชอบมันเนี่ยทำไมมึงต้องคอยปกป้องมันด้วยวะแล้วก็ออกตัวเจ็บแทนมันทุกครั้งเลยก่อนมึงจะตอบอะไรเนี่ยมึงอย่าใช้สมองเมื่อกี้คำตอบด้วยมึงต้องใช้หัวใจมึงคิดคำตอบเฮ้ยหยุดเลยโอ้ my god กูก็บอกแล้วไงว่ากูกับไอ้พญาไม่ได้คิดอะไรกันสาบานเอาดิสาบานดิฮะเอออะไรมึงสาบานดีกว่าแล้วถ้าพญาชอบมึงอ่ะมึงจะว่าไงเออโอเคเออมึงจะไม่คิดเปิดอากาศมันจิ๋มหน่อยหรอวะไอ้ยังไงกูว่ามึงคิดผิดไอ้เข้ม Well you're the one who has vision just kidding กูก็เคยเป็น My gosh the smell of cilantro is so strong ไอ้ของมึงเนี่ยเพราะกูกับเบบีเนี่ยก็เริ่มต้นจากการที่กูเป็นห่วงบรรยายแบบนี้แหละครับนี่เหี้ยเรื่องมึงกับกูเนี่ยอย่าเรียกว่าเริ่มต้นด้วยความห่วงใยเลยเรียกว่าเริ่มต้นด้วยความบันไลดีกว่าเดี๋ยวกูเจอหน้ามึงครั้งแรกเนี่ยกูก็แทบอยากลาออกจากมหาลัยแล้วอีก Yo I love this side couple เราพอดีถ้าอยากจะบอกว่าเรียกของฮาสองคนมันมีอยู่อ่ะวันแห่งความหลังกับรั่วมหาลัยที่ใจสั่นแสงแดดอุ่นกับดุลกามแต่เซฟของฮาความกำยำแห่งเยาวรุ่นที่ทำให้เบบีฟังรักฮาเว้ยมันมีท่าด้วยวะ My gosh these friends I love them จะเล่าได้ยังเกมรอฟังอยู่เรื่องกูมีอยู่ว่า Oh we're going to get a okay I didn't expect thisThe theatrics, oh my gosh.Man.And I thought it was really that high. Is he naked? Oh my gosh.
Is he naked? I think yes. Oh my god. Of course that cute guy is a nerd, why not? Oh my gosh, with the classical music and everything. เฮ้ยเสร็จอย่างเนี้ยให้กูช่วยเปล่าเอ้ยคิมิโนโตมากครับผมเดี๋ยวกูซักมาคืนให้นะเออแล้วน่ารักอ่ะเดี๋ยวซักมาคืนให้เหมือนกันถือว่าเป็นการงั้นไปก่อนนะเอ้ยเดี๋ยวน่ารักน่ารักคือเรามีคำถามว่ะต้องตาย so cute Infinity? ฮะเอาก็ Infinity ไงโชคชะตาภาษาอังกฤษอ่ะ you know แม่มัน Destiny ฮะ Destiny Infinity Destiny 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 ใช่Destiny หอยหอยเอ้าแล้วไอ้ประโยคเมื่อกี้มันแปลว่าอะไรอ่ะก็พูดขึ้นมาเองจะไม่รู้ได้ไงมันก็แปลว่าคุณเชื่อในโชคชะตาไหมคือจริงๆคือเรารู้มานานแล้วแหละแต่เราแค่อยากให้นายถามเราแต่ถ้าถามเราเชื่อนะเพราะแสงแดดที่อุ่นกับก้านตรายเสกความกำยำแห่งเยาวรุ่นที่ทำให้เราสองคนได้มาเจอกันเยี่ยมคิดยังไงวะโรแมนติกสัตว์ไอ้เขาฉากที่นี่แล้วโรแมนติกวะงั้นเราขอตัวก่อนนะเจอกันHe's so extra I love it my gosh เป็นไงล่ะครับโรแมนติกไหมครับคิมมี่หนูโตสุดๆเลยมึงคุณนึกว่าแอบหลงรักแต่ซีรีส์ Secret Girls on You น่าจะเริ่มจากการเกลียดกันนะเว้ยทำไมกลายมาเป็นแฟนกันได้วะก็หลังจากวันนั้นแหละกูก็ตามขอโทษเบบีมาเรื่อยๆแหละแต่พอกูเจอเบบีบ่อยๆเนี่ยกูก็รู้สึกชอบตามตื้อตามจีบมาเรื่อยๆแล้วครับSo this episode is like, hey baby, more of our side couple, right? Ni nai, yeah baby. Ah, he started calling him baby already. Sak mahu lah, bok le bok hom hom. Tapi kalau tak percaya, kau dom mai dulu. Iba, kangkeng nai, kau pergi dom ni gay ni. Oh, apa ya, apa ya?อ่ะนี่ของนายเอาคืนไปเสร็จธุระเราไปก่อนนะเดี๋ยวไปกินข้าวกันเดี๋ยววันเนี้ยเฮาเลี้ยงเองเมื่อไหร่นายจะเลิกยุ่งกับเราสักทีวะเอ้าจะเลิกได้จะได้ยังเหมือนตันได้คบกันเลยเงี้ยขอโทษนะคือเราไม่ได้ชอบผู้ชายเอาเวลาที่นายมีเนี่ยไปจีบสาวๆรุ่นน้องที่ตามกินนายยังดีกว่าเอ้ยเดี๋ยวก็แค่เพื่อนอะอยากรู้จักเราอินไว้ไปแต่นายอาจจะแอคเซปต์เราหรือเปล่าแต่ถ้าไม่รับนี่อะโคตรเสียมารยาทเลยนะเว้ยว้าวก็ดูจากหน้าตานายแล้วเนี่ยก็น่าจะเป็นคนดูมีการศึกษาคงไม่จะร้ายอะไรขนาดนั้นหรอกนี่นายอยากรู้จักเราขนาดนั้นเลยเหรอแล้วทำไมนายไม่รอผลการรู้จักกับนายล่ะบางทีถ้าเราสองคนรู้จักกันลองศึกษาดูใจกันสักนิด
นายกับเราอาจจะเป็นคู่ที่เหมาะสมก็ได้นะหมายถึงเพื่อนนะหรือว่าถ้าเราสองคนรู้จักกันแล้วนายจะรักเราแล้วก็หลงเรามาก This guy is so full of himself คนอย่างตีชิบหายคนอย่างเข้มเข้าลงไทยนะ Oh my gosh This guy พอดีเราไม่ชอบใช้เวลาเปลืองอ่ะชอบข้ามสเต็ปนี่เราสนิทกันแล้วเนี่ยไปกินข้าวกันเดี๋ยวเราเรียน Oh my god this guy what คืนนี้กูจะทำมึงจากกูเอง Are they just imagining things ได้แต่บอกไว้ก่อนนะมาตรฐานกูมันสูงถ้ากูลองแล้วมันต่ำขึ้นมามึงไม่ต้องมายุ่งกับกูอีกปูนี่เสวยWhat's happening? What's happening? เป็นไงล่ะจ๊ะบิบีเซ็กซี่ป่ะThat was fun to watch That was fun to watch นี่คือผู้มึงข้ามภาคทฤษฎี different from other intimate ผู้มึงรีบไปจังหวะ scenes that we saw ถ้าจะคบกันนะเรื่องนี้ใส่ใจคออ่ะไว้ทีหลังเว้ยกูขอเรื่องนั้นก่อนแล้วกันจะได้รู้ไปเลยว่าทางเดียวกันไหมจะได้ไม่เสียเวลาเอ่ยทานมึงจะใช้วิธีเดียวกูก็ได้นะเว้ยครั้งเดียวรู้เรื่องว่าเข้ากันได้หรือไม่ได้กูไม่จำเป็นต้องใช้เพราะว่ากูยังยืนยันคำเดิมว่ากูไม่ได้ชอบไอ้พญาเว้ยโอ้ยพูดไปพูดไปอุ้ยเฮ้ยหรือว่าจริงๆแล้วไอ้ฐานไม่ชอบไอ้พญาวะกูว่ามันต้องมีคนที่มันชอบแล้วหรือเปล่าวะหรือว่าเป็นกูวะไม่ใช่มึงค่ะตกแรงเฮ้ยมันนี่ประชุมไปประชุมมาแล้วประชุมเลยวะ Let's brainstorm ช่วงเนี้ยเราก็ไม่ได้ค่อยมีคดีทำเยอะเรามาหาวันไปเที่ยวกันไหมเพื่อจะสร้างบรรยากาศให้ทานกับไอพยาเนี่ยมันถอดเสื้อถอดผ้าคุยกันอันนี้ได้พ่อไฟเลยมากพ่อของอ่ะเฮียอะไรของพวกมึงเนี่ยไอ้สัตว์เอ้ยพี่ใหญ่แล้วก่อนนั้นนี่ไอ้ทามีแฟนบอกว่าม ีแต่ตายไปแล้วโอ้ตายแล้วไอ้ทามันก็เลยกลัวไม่อยากเจอไม่อยากเจ็บแบบเดิมอีกWhat? คุณพารณีแกเป็นอะไรเนี่ยสนใจอะไรยาดาวนักหนามันทำตัวมันชิปเปอร์หน่อยเลยไปแล้วเปลี่ยนเรื่องนี่ผลไม้สดๆเลยนะคะคุณย่าคุณหญิงป้าดาวฝากเอามาให้ค่ะใช่จ้ะแล้วก็ส่วนนี้ของพี่พยาค่ะขอบคุณนะพี่พยาบาดเจ็บมาจากที่ทำงานอีกแล้วคุณหญิงป้าก็เลยให้ดาวรีบมาเยี่ยมอะค่ะดาวพูดเหมือนกับว่ารู้เรื่องที่พยาเจ็บมาก่อนงั้นแหละใช่สิคะวันนั้นดาวไปหาพี่พยาที่หน่วยแล้วก็จำได้ว่าพี่พยาบาดเจ็บจากที่ทำงานสั่งหอนใจอยู่แล้วเชื่อว่าคนใจร้อนแล้วก็ไม่ระมัดระวังอย่างพี่พยาเนี่ยต้องเจ็บตัวอีกแน่พี่ก็ไม่ได้เป็นอะไรมากอะพี่ก็เลยไม่ได้บอกหรือว่ากวนใจใครจะได้ไม่ต้องมาคอยมาเยี่ยมพี่อะ
This girl actually has superpowers. ก็เป็นห่วงกันทั้งนั้นแหละ The girl has superpowers. ดาวว่าให้พี่พยาเลิกเป็นตำรวจเถอะค่ะดูสิคะทำงานแค่แป๊บเดียวยังเจ็บตัวขนาดนี้เรื่องเนี้ยย่าคงห้ามเขาไม่ได้หรอกเพราะเป็นสิ่งที่เขาชอบย่าเองก็ไม่ชอบบังคับฝืนใจใครเขาจะรักอะไรชอบอะไรเขาก็มีอิสระที่จะเลือกแต่ถ้าเผื่อเลือกแล้วอ่ะมันก็ต้องอยู่บนพื้นฐานของความพอดีเห็นด้วยกับคุณย่าที่สุดเลยค่ะพี่พยาเนี่ยจะทำงานอะไรก็ได้ทั้งนั้นแหละแต่ว่าก็ต้องบาลานซ์ให้ดีไม่ใช่ว่าทุ่มเทให้กับงานจนไม่มีเวลาสนใจคนรอบข้างหรือว่าสนใจคนใกล้ๆตัวแบบนี้ใช่ไหมคะกล่าวว่าถ้าพี่พยารักงานตำรวจขนาดนี้ก็ควรจะหาใครสักคนไว้คอยดูแลเกิดวันไหนเจ็บตัวขึ้นมาอีกจะได้มีคนคอยดูแลค่ะพี่พยามีทั้งนีแล้วก็คุณย่าคอยดูแลพี่ดาวไม่ต้องเป็นห่วงนะคะนีฟังพี่นะคะนีเองอ่ะก็ต้องมีชีวิตเป็นของนีจะอยู่ดูแลพี่พยาไปทั้งชีวิตไม่ได้หรอกนอกจากว่านีจะไม่อยากมีแฟนอ่ะขอโทษที่เสียมารยาทนะว่าแต่นีมีแฟนยังอ่ะYou know what? This girl, she's invited in this house, but she actually talks a lot. Like a lot. Something I'll never do if I'm in someone's house. พี่พยาก็ทานเยอะนะคะจะได้หายเร็วๆอ๋อฮะขอบคุณนะอ่าฮะขอบใจจ้ะทานเยอะนะคะอยู่เมืองนอกพี่น่าจะไม่ค่อยได้ทานอาหารไทยพอดีพี่ทำงานร้านอาหารไทยอ่ะได้กินบ่อยเลยคุณย่าคะเห็นคุณหญิงป้าของดาวบอกว่าคุณย่าจะไปงานนิทรรศการงานศิลปะด้วยใช่ไหมคะใช่จ้ะคุณหญิงป้าของดาวน่ะโทรมาชวนเองเลยยังไงย่าก็ไปถ้าอย่างนั้นพี่พยาก็คงจะไปด้วยใช่ไหมคะเห็นคุณหญิงป้าบอกว่าคุณย่าจะพาไปด้วยอ๋อจ้ะไปเป็นเพื่อนย่าหน่อยนะเพื่อนย่าน่ะเขาอยากเจอเราเราเนี่ยไม่ค่อยไปงานกับย่าเลยนะระยะหลังเนี่ยเอาแต่ทำงานน่ะคือ ได้ครับคุณย่าเป็นเพื่อนนะครับนี่ว่างนะคะ invite me ได้สิMy gosh, I can't stop eating. Help. Okay, I'll stop. ส่งสติ๊กเกอร์มาแค่นี้ก็ไม่ได้แล้วไงวะHello? Don't tell me this is Tarn. No way Tarn is here, right? Oh, you need? Oh, me. มีอะไรอ่ะผลไม้พี่ที่รุ่นน้องเอามาเยี่ยมมีปอกมาให้น้องสาวพี่จริงปะเนี่ยทำไมดูมีน้ำใจจัง
ให้กินแค่ในจานนี้แหละที่เหลือนี้จะเก็บไว้กินเองขอบใจมากวางไว้ตรงนั้นแหละเดี๋ยวพี่กินเองเอ้าเสร็จแล้วไม่ใช่เหรอกลับห้องตัวเองไปดิไม่รีบอ่ะ What? Yeah, why is the sister? Why is still she there? I don't know. Or does she want to talk about something? Or maybe she has a favor she wants to ask. There. พี่กับพี่ดาวตอนเรียนเมืองนอกนี่สนิทกันขนาดไหนแค่คุณย่าให้พี่ดูแลดาวเพราะเป็นหลานสาวคนโปรดคุณป้าแค่นั้นเองแล้วพี่เคยคบกับพี่ดาวป่ะคนอย่างพี่นะคบคนมีเลือกซะด้วยไอ้ตุ๊ดแซ่บพอเลยถามก็ตอบมาสิจะได้สบายใจไงไม่เคยพี่กับดำแค่พี่น้องจริงๆโอเคโอเค interested คุณพารานีจะเป็นอะไรเนี่ยวิสปารานีสนใจอะไรยาดาวนักหนาเอ้าก็พี่ดาวเขาดูแบบสวยแล้วก็ดูรู้ทันพี่ไปสมุดคุณย่าก็ดูสนิทแล้วก็ดูเอ็นดูพี่ดาวด้วยนี่ก็แค่ต้องอัพเลเวลหาข้อมูลเพิ่มเติมซะหน่อยจะได้ตามทันไงแต่จริงๆผู้หญิงอย่างพี่ดาวก็ดูเหมาะกับพี่ดีนะมีหมายถึงแค่องค์ประกอบอะเพราะว่าคนอย่างพี่ดาวเขาดีเกินไปสำหรับพี่แต่ดีพอสำหรับแกเหรอเยนี่ทำไม Wellทำตัวเป็นชิปเปอร์หน่อยเลยไปแล้วเปลี่ยนเรื่องน้องมามี่ไหนเนี่ยไหนเนี่ยน้องมามี่ผู้หญิงคนนี้ใครอ่ะแล้วผู้ชายคนนี้อ่ะผู้หญิงคนนั้นคือคนที่พี่ฝันถึงบ่อยๆอ่ะมาสเตอร์พายาคนนี้ใช่ปะที่ลุกลี้ลุกลนออกไปหาเมื่อตอนเย็นอ่ะใช่พี่แค่รู้สึกว่าสองคนนี้เขามีอะไรบางอย่างที่คล้ายกันอ่ะฮะแต่ผู้หญิงคนนี้เขาเป็นแค่คนในความฝันนะใช่เดี๋ยวนะคือพี่กำลังจะบอกว่าพี่กังวลใจกับเพื่อนผู้ชายที่ชื่อทานจนโยงเข้ากับผู้หญิงในความฝันเนี่ยนะนี่ใช่ไหมคือคำตอบที่พี่ตามหามาตลอดว่าคนที่พี่เห็นในน้ำตอนเด็กๆคือใครอะเยนีวิเขายังเป็นอาจารย์พิเศษอยู่ที่คณะโบราณคดีหรือเปล่าเยวิเพื่อนนี้ที่พี่เคยชมว่าน่ารักอะนะที่คุยกันล่าสุดเห็นบอกว่าออกไปเปิดพวกอาร์ตแกลเลอรี่อะไรแบบเนี้ยถามทำไมใจนะว่าไม่มี I guess this is it ค่ะฉันแน่ใจค่ะว่าร้านของฉันไม่เคยซื้องานศิลปะพวกนี้เลยแต่เขาบอกผมนะว่าเข้ามาขายที่นี่ฉันก็ยังยืนยันนะคะว่าร้านของฉันไม่เคยซื้องานศิลปะพวกนี้เลยแต่ถ้าคุณจะค้นดูได้นะคะฉันอนุญาตค่ะคุณไม่ได้โกหกผมอยู่ใช่ไหม
Who is she talking to? Now I'm curious. ฉันไม่ได้โกหกคุณค่ะ Is he a bad guy? Like the one who's talking right now? Well, I mean earlier. Oh my gosh, my eyes! They're getting heavy! ดีครับไม่เจอกันนานเลยนะคะปีกว่าแล้วมั้งที่เราไม่ได้เจอกันขอโทษด้วยนะมาเจอวีทั้งทีอ่ะมีเรื่องให้วีต้องช่วยว่าแต่ผู้ชายคนเมื่อกี้เขาดูหน้าตาแปลกๆนะ I agree เขามาตามหางานค่ะเขาบอกว่าแฟนของเขาเอามาขายที่ร้านวีแต่วีก็ไม่เคยซื้อเก็บไว้บางทีในแวดวงศิลปะก็มีแต่เรื่องราวแบบนี้ละค่ะขโมยงานศิลปะไปขายบางชิ้นเป็นของเก่าที่ตามหายากแต่ก็มีคนเก็บไว้ไม่รู้ราคา มีคนตาดีไปซื้อมาขายในราคาสูงเจ้าของมาเห็นก็จะมาแสดงความเป็นเจ้าของทีหลังค่ะหรือบางทีก็พวกงานปลอมงานก๊อปปี้ที่แทบจะแยกไม่ออกเลยว่าอันไหนของจริงอันไหนคือของลอกเลียนแบบดูเข้าใจยากแต่ก็พอเข้าใจได้นะงานศิลปะมีเรื่องราวที่ซ่อนอยู่ค่ะแต่ละเรื่องราวก็มีคุณค่าวิธีการความเชี่ยวชาญแต่ก็ขึ้นอยู่กับศิลปินผู้นั้นที่สร้างงานออกมาI'm low sleepy ได้ทำให้งานมีมูลค่านะคะ No not low key actually นี่คือสาเหตุที่วิออกมาจากการเป็นอาจารย์มหาวิทยาลัยแล้วก็มาเปิดร้านที่นี่หรอก็ไม่ใช่ทั้งหมดหรอกค่ะว่าแต่พี่พยามหาวิมีเรื่องอะไรให้วิช่วยคะ GrumpyYeah, go straight to the point. Oh, there. Yo, that's like a thick paper. ก็คงจะไม่เชื่อว่าความฝันของพี่พยาจะเป็นเรื่องราวได้ขนาดนี้เลยเหรอคะถ้าทีวีดูจากภาพที่พี่สเก็ตอ่ะจะมีข้อมูลอะไรบ้างไหมโบราณคดีจะศึกษาเรื่องราวในอดีตของมนุษย์ผ่านหลักฐานโบราณคดีโบราณวัตถุ True. ที่ยังหลงเหลือร่องรอยอารยธรรมในอดีตแต่นี่เป็นภาพจากความฝันพิพยาจะสามารถเป็นเรื่องราวได้ขนาดนี้เลยเหรอคะโอเคแต่ตำนานเรื่องพญานาคหรือว่าดวงไฟที่พุ่งขึ้นจากน้ำในวันขึ้น15ค่ำเดือน11อะร่องรอยต่างๆบันทึกต่างๆมันก็เคยเกิดขึ้นแล้วไม่ใช่หรอแต่ต่อให้มีหลักฐานพิสูจน์ได้ก็เป็นเรื่องของสิ่งมีชีวิตที่ไม่ได้เกี่ยวกับมนุษย์เป็นเพียงเรื่องเล่าๆต่อๆกันมาอย่างเรื่องของพญาครุฑก็มีบันทึกในข้อความเกี่ยวกับมนุษย์ครึ่งนกนี่น้อยมากส่วนใหญ่ก็อยู่ในสวดานเรื่องเล่าทางศาสนาที่ไม่สามารถพิสูจน์ได้ว่าเกิดขึ้นจริงหรือว่ามีอยู่จริงวีเองก็ไม่แน่ใจเหมือนกันนะคะเพราะว่าวีพูด He dreamt about the Garuda right แต่ก็อาจจะมีอยู่ก็ได้ค่ะเหมือนเรื่องของพลังงานวิญญาณปาฏิหาริย์ต่างๆก็เป็นเรื่องราวของวิทยาศาสตร์ที่ไม่สามารถพิสูจน์ได้แต่มันก็พอจะมีเรื่องราวอยู่เหมือนกันนะคะที่ทำให้คนเนี่ยเห็นแล้วก็สามารถมาเขียนบันทึกได้แล้ววิพอจะบอกได้ไหมว่าพี่จ๋าข้อมูลพวกนั้นได้จากที่ไหน Is this not a tourist place ที่เก็บสะสมหนังสือเก่าๆข้อมูลประวัติศาสตร์หนังสือจดหมายเหตุ This looks like a touristy place ก็ได้เพื่ออาจจะมีอะไรที่เกี่ยวโยงกับสิ่งที่พี่พยาอยากรู้ Did I just sleep Oh my gosh Let me take a napJust kidding. Maybe we're going to see some artifacts here that... Okay, never mind. I'll just shut up.
Oh my gosh, why is this scaring me? Did she see something? No, right? Oh my gosh, is that a mirror? Oh my gosh. What the F? This is not getting... This is not giving me horror vibes. Or maybe he'll look... He can find the book that he was searching for. Right? What's that? It's like a dragon and something. What? What? What just happened? It's a bit dark. Yo, that's so cool. King Garuda. วันขึ้น 15 ค่ำเดือน 11เหล่าบรรดาพญานาคนาคีพร้อมทั้งเหล่าบริวารได้จัดทำเครื่องบูชาและพ่นบั้งไฟถวาย โอ้ นาคาสดากินี งามมากงามจริงๆข้าไปกับท่านไม่ได้หรอกข้าไม่อยากให้ใครต้องมาตายเพราะข้า Yo, this is cool. We're seeing dragons. Like big dragons. Wow. Interesting. จะหยิบหนังสือแล้วมาล่วงลงมาพี่พยาไม่ได้เป็นอะไรมากใช่ไหมคะใช่พอดีวีดี้เสียงดังจากห้องนี้เลยรีบวิ่งมาดูเห็นพี่พยานอนสลบอยู่วีพยายามปลุกอยู่ตั้งนานกว่าพี่จะฟื้นตกใจแทบแย่ขอโทษนะที่ทำของหล่นหมดเลยอะ Well clean it What's happening? Yo, that's actually scary. พี่ขอยืมหนังสือเล่มนี้ได้ไหมได้ค่ะนะ Whose face is that? Wait, don't tell me that's the doctor. Oh my gosh! Oh. I'm right. จะมาหากันไม่เห็นโทรมาบอกกันก่อนเลยนะครับ พอดีคนไข้เขาแคนเซิลพี่น่ะ พี่ก็เลยว่าจะชวนทานออกไปหาอะไรกิน ไปกินข้าวเป็นเพื่อนพี่หน่อยนะ ก็ได้ครับ งั้นพี่หมอเข้ามารอในห้องกันก่อนนะครับ เดี๋ยวทานขอไปเปลี่ยนชุดก่อน ไปไหนกันทานกำลังจะไปทานข้าวกับผมมีธุระอะไรหรือเปล่าครับ
I'm scared. ว่าทางกูไม่ว่างไปกับคุณแล้วล่ะครับมันต้องไปกับผมผ่านไปกับกูแล้วเฮ้ยเดี๋ยวกูไม่ได้รับปากว่ากูจะไปกับมึงแต่กูมีเรื่องสำคัญที่ต้องคุยกับมึงคุณไม่มีสิทธิ์มาบังคับทานนะครับนี่มันนอกเหนือเวลางานของคุณแล้วงานของผมคือการดูแลมันแต่กูไม่ไปกับมึงไปทานยังจำที่กูเตือนมึงได้ไหมพวกมึงกำลังตกอยู่ในอันตรายกูอยากให้มึงอยู่ข้างกูกูจะปกป้องมึงได้แต่นี่กูไปกับพี่หมอมันไม่ได้มีอันตรายอะไรเลยเว้ยไปทานโอ้ผมว่าถ้าคุณเป็นห่วงทานจริงๆอ่ะอยู่ให้ห่างทานไว้เถอะครับเพราะยิ่งคุณเข้าใกล้ทานมากเท่าไหร่ทานก็จะยิ่งตกอยู่ในอันตรายคนที่ทำให้ทานตกอยู่ในอันตรายไม่ใช่ผมหรอกครับแต่ผมว่าใช่นะครับตั้งแต่คุณเข้ามาทานต้องเสี่ยงชีวิตช่วยคุณไม่รู้จะตั้งกี่ครั้งบางทีถ้าทานตายขึ้นมาจริงๆต้นเหตุมันอาจจะเป็นพวกคุณก็ได้เหี้ยอะไรวะมึงอย่าคิดว่ามึงเป็นพี่ที่ทานของลบมึงกล้าทำอะไรนี่คนอย่างกูไม่แคร์ไม่สนเหี้ยอะไรอยู่แล้วพี่ยาOh my gosh, we're getting more powers here. People getting powers. I mean, people with powers. ทำทุกวิถีทางเพื่อให้มึงกับฐานไม่ได้อยู่ด้วยกันกูจะพรากฐานไปจากมึงต่อให้ฐานต้องตายก็ตามกูเหี้ยแล้ววะพี่บอกเป็นไรหรือเปล่าครับไปฐานไปกูไปกูไปฐานไปกูOh my gosh! มึงเป็นชี้อะไรของมึงเนี่ยไปเถอะครับพี่หมออYou know what, Paya, you should change your tactics. Change your tactics on how to deal with this situation. Because it seems like the way you're approaching these things is like you're just pushing. Yeah, there. You're just pushing Tarn away even more.สารวัตรน่าจะอยากให้ฉันเร่งตามหาตัวอย่างข้อมูลของคดีหมวดตั้มโอเคเอ้าพวกมึงไม่รู้เรื่องนี้มาก่อนเลยเหรอวะโอ้โอ้ตึ้ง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 Oh, that's what she's hearing. Okay. I love that she's listening to classical music. สารวัตรถามว่าคุณฟังที่สารวัตรพูดอยู่ใช่ไหมไม่ได้ฟังแต่อ่านปากตามอยู่ว่าสารวัตรต้องการอาสาสมัครในภารกิจพิเศษที่นอกเหนือจากคำสั่งของราชการ okay. ให้ไปอารักขาบุคคลสำคัญที่งานศิลปะที่หอศิลป์ใครที่อาสาจะไปขอให้ยกมือเพื่อแสดงความสมัครใจยอดThat's a talent That's a talent ถือว่าทุกคนรับทราบและเข้าใจตรงกันถ้าเรียบร้อยแล้วก็ส่งรายชื่อให้ผมแล้วกัน
the girl is so unbothered. ว่ามันไม่น่าจะใช่แค่งานดูแลความปลอดภัยแบบธรรมดาธรรมดากูว่าแบบมึงว่ะแม่งโคตรแปลกเลยรู้ป่ะปกติหน่วยเราอ่ะไม่เคยได้รับงานอะไรแบบนี้เลยนะเว้ยว่าต้องมีอะไรสักอย่างแถมยังไม่สามารถแสดงตัวตนว่ามาจากขอบข่ายงานของ IDF ได้อีกด้วยกูว่างานนี้แม่งน่าสนุกว่ะได้แต่งตัวหล่อๆไปทำงานที่สวยๆ Oh my god งานใส่สูตรพาแฟนไปกินข้าวที่ร้านลาบในปั๊มใช่เลยสั่งลาบเลือดใส่ก้อยดีของผมด้วยไอ้สัตว์สายพ่อผมกินมั้งไอ้เหี้ยเข้มทำกูเคิร์ฟไปนะมึงโอ้โหเคิร์ฟนะครับพี่ยายอยู่แล้วครับพี่ไปปะเนี่ยสรุปไปดิมึงไอ้สิงไปไหมไปดิถ้าไม่บีไปสิงกูก็ไปแล้วเธอล่ะเมลิสไปไหมไม่อ่ะสารวัตรน่าจะอยากให้ฉันเร่งตามหาตัวอย่างข้อมูลของคดีหมวดตั้มโอเคคดีหมวดตั้มเหรอครับไหนว่าทางการสั่งปิดคดีนี้ไปแล้วไงครับทางการสั่งปิดคดีอะใช่แต่ทางหน่วยเราอะสารวัตรยังอยากให้ตามหาตามสืบต่อเพราะคิดว่าศพหมวดตั้มเชื่อมโยงไปสู่เครือข่ายค้ายาเสพติดใหญ่ที่มีพวกนักการเมืองหนุนหลังเพราะหมวดตั้มเนี่ยปายา is not here เอ้าพวกมึงไม่รู้เรื่องนี้มาก่อนเลยเหรอวะอ๋อพุ่งมาที่หลังคือนอกจากหมวดตั้มอะจะเป็นครูฝึกสอนที่หน่วยเราแล้วอะเขายังมีหน้าที่สำคัญกับหน่วย IDF ด้วยเขาคือหนึ่งในสายลับชั้นดีของเราและยังเป็นผู้ช่วยเป็นมือขวาของสารวัตรอีกด้วยที่รับมอบหมายภารกิจให้ตามสืบเส้นทางการค้ายาเสพติดข้ามชาติที่สายว่ามีรัฐมนตรีมนตรีเป็นผู้อยู่เบื้องหลังเอาจริงๆนายทรงยศก็เป็นหนึ่งในริ้วล้อนะถือว่าเป็นแขนขาของท่านรัฐมนตรีมนตรีเลยแล้วทำไมเราไม่ไปรีดถามความจริงจากทรงยศเพื่อหาข้อมูลรวบรวมในการทลายเครือข่ายของรัฐมนตรีมนตรี IDF มีหน้าที่แค่ตามสืบคดีส่วนเรื่องการบังคับคดีหรือการกำหนดบทลงโทษสุดท้ายก็ต้องกลับไปสู่มือทางการซึ่งเราไม่สามารถล้ำเส้นระบบของทางการได้อย่างนั้นใช่ไหมเหมือนกับคดีก่อนหน้านี้ที่ไม่ได้รับความเป็นธรรมใช่รวมถึงคดีพ่อกับแม่ของนายด้วยโอ้ยในการบังคับให้เราเดินหน้าแต่ก็เป็นการเดินหน้าแบบมีเชือกผูกคอเราอยู่อนุญาตให้เราเดินไปในทางที่เขาอนุญาตเท่านั้นอิสระวงปอมันนะงั้นงานนี้ฉันขอบายแล้วกันนะเพราะว่ามีอย่างอื่นที่สำคัญกว่าต้องทำกูไปด้วยงั้นมึงก็ชวนไอ้พญาไปด้วยดิว่ามันน่าจะอยากแจมงานนี้นะเว้ยอยากรู้มึงก็ไปถามเองไปกูขี้เกียจพี่ใหญ่มันเอาเวลาไหนไปทะเลาะกันวะเออนี่คนดูทานเหรอมึงอยากรู้อ่ะยังชาวบ้านอ่ะขอให้บอกดิมึงก็ไปถามมันเองดิกูขี้เกียจแบบนี้ no see no see people oh my god โอ้พี่น้องพูดเหมือนกันเป๊ะถามเบบีก็ได้เว้ยเบบีไอ้ทานมันเบบีพ่อเลยกูรำคาญมึงไปไงไปโคตรเยอะมึงโคตรเยอะนั่นโดดที่สารวัตรให้มาทำมาไม่เคยทำให้ผิดหวังปืนยิงกูไม่อยากจับปืนยิงแล้วอยากจับมือเธอมากกว่าเอ๊ะถ้ามึงไม่อยากนอนสารวัตรฟังพระสวดก็ตั้งใจทำงานซะบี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 โยซิงซิงซอสคิวถ้ามึงโกรธมันพรุ่งนี้ไม่มาทำงานมึงก็เคลียร์มันเลยดิวะกูไม่มีอะไรจะเคลียร์ไม่มีอะไรจะเคลียร์แต่หน้ามึงมีแต่เรื่องที่มันทำแบบเนี้ย Yo this place is good เฮ้ยพี่ใหญ่ทานมึงทานนี้ด้วยเหรอไอ้พญาเฮ้ยมาได้ไงวะเนี่ยมาร่วมงานเลยพี่เฮ้ยนี่คุณย่าแล้วก็น้องสาวผม
สวัสดีครับสวัสดีค่ะ coincidence แล้วก็ทีมช่วยงานสารวัตรนักรักษาความปลอดภัยที่นี่ทานใช่ไหมจ๊ะลูกไม่ได้เจอกันตั้งนานจำย่าได้ไหมลูกจำได้ครับคุณย่า in the temple ได้ยินแต่พญาเขาบอกว่าไปเจอเพื่อนที่เคยช่วยเขาตอนเด็กๆแล้วก็ยังได้มาทำงานที่หน่วยสืบสวนด้วยกันอีกโลกกลมจริงๆเนาะ อาจจะไม่ได้เรียกว่าโลกกลมก็ได้นะครับคุณย่าหรืออาจจะเรียกว่าพรหมลิขิตก็ได้นะครับที่ทำให้กลับมาเจอกันอีก โอ้ย What's your name again? จำหน้าได้แต่จำชื่อไม่ได้ Oh yeah, he was also there, yeah. คุณย่านี่พี่ใหญ่ไงครับครับเด็กวัดหลวงพ่ออีกคนที่ช่วยผมไว้ตอนนั้นนะครับย่าอ๋อโอ้โหนี่เรามาอยู่กรุงเทพเป็นครบแบบนี้เราต้องเจอกันบ่อยๆนะลูกว่างๆน่ะไปกินข้าวบ้านย่าชวนไปที่บ้านย่าจะได้ถือโอกาสเลี้ยงขอบคุณที่หนูเนี่ยช่วยพยาเอาไว้นะจ๊ะขอบคุณครับคุณย่าแต่เดี๋ยววันนี้พวกผมขอตัวไปทำงานก่อนนะครับได้ลูกได้จ้ะจ้ะสวัสดีครับสวัสดีจ้าเจอกันเว้ย I love the non-stop back classical background คุณย่ารอนี่ก่อนนะครับ classical music in the background อ้าวเฮ้ยไอ้ทานบอกคุยด้วยหน่อยดิงั้นมึงคุยกันไปก่อนนะ go ใหญ่มีอะไรคือเรื่องคืนนั้นน่ะกูขอโทษนะเว้ยคนที่มึงควรจะขอโทษอ่ะคือพี่หมอไม่ใช่กูแต่กูแคร์มึงนะเว้ยจะพูดถึงพี่หมอทำไมวะพี่พยามาถึงแต่เมื่อไหร่คะเนี่ยคุณป้ากำลังตามหาอยู่เลยค่ะคุณย่ากับน้องหนีไปไหนแล้วคะเรานี่เพื่อนที่ทำงานของพี่พยาใช่ไหมคะ Someone's going to get jealous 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 สวัสดีครับกูไปนะ there jealous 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 นี่เขาอยู่นู่นพี่ขอไปคุยกับเพื่อนก่อนนะดาวเอาทาน this shot this angle พี่หมอทางงานนี้ด้วยเหรอครับพี่ได้บัตรเชิญอะพอดีมันเป็นงานเอ็กซิบิชันที่สะท้อนสภาวะจิตใจมนุษย์ผ่านงานศิลปะงั้นเดี๋ยวเราเข้าไปข้างในกันนะครับเดี๋ยวทานพาไปไปไอพยามันคุยกับใครอยู่วะนั่นมันผู้หญิงที่มาหาไอพยาที่หน่วยนี่วะคุณหมอชโลธรครับครับแขกผู้ใหญ่ด้านนู้นเขาอยากเจอคุณหมอนะครับได้เลยครับถ้าอย่างนั้นพี่ขอตัวก่อนอาทานเดี๋ยวเลิกงานแล้วพี่โทรหาได้ครับเจอครับใหญ่ไม่มีอะไรหรอกมั้งไอ้พยามันยังไม่มีแฟนนี่มันก็ไม่เกี่ยวกับกูอยู่ดีป่ะพี่ใหญ่เหรอไม่เกี่ยวเชี่ยอะไรครับดูหน้ามึงด้วยทานหน้ามึงกับสายตามึงเนี่ยเก็บทรงไม่อยู่ไอ้สัตว์กูถามมึงจริงๆอะมึงจะฝืนความรู้สึกตัวเองไปทำเหี้ยอะไรวะชอบก็คือชอบดิ Because he's scared that Paya will die กูอยากเห็นมึงกลับมามีความสุขอีกครั้งนึงเว้ยคืออยากเห็นมึงกลับมามีรอยยิ้มแบบเมื่อก่อนรอยยิ้มมันถ้ามึงกลัวการที่มึงจะรักไอ้พญาแล้วจะทำให้มันต้องอยู่ในอันตรายกูจะช่วยปกป้องมันอีกคนใหญ่ไม่ต้องหรอกพี่ใหญ่ไม่ได้เว้ยเพราะกูอยากเห็นน้องกูมีความสุขเข้าใจเปล่าYay MVP พี่ใหญ่เดี๋ยวมึงกำชับเจ้าหน้าที่คนอื่นให้ดูชิ้นงาน
อย่างดีเนี่ยขอโทษครับ Oh my gosh ยังไงครับ Who's going to be killed Wait, he looks familiar. He looks likeThe actor in Never Let Me Go, also. Is he the same actor? I don't know. The actor in Never Let Me Go, like Uncle Kit. ดีใจจริงๆที่ได้เจอกันอีกครั้งนะครับสารวัตรสวัสดีครับคุณมนตรีเราเคยเจอกันที่ไหนหรือเปล่าหน้าตาคุ้นๆผมขอย้ำคุณอีกครั้งนะว่าหน้าที่ของเราในวันนี้คือการรักษาความปลอดภัยของแขกคนสำคัญที่มาร่วมงานแค่นั้นความรักมันไม่มีหรอกมีแต่คำหลอกลวงคุณต้องชดใช้สิ่งที่คุณทำลงไปSo it's like, it seems like Tarn won't be able to save the guy ยังเก็บรักไม่ไหวอยู่ในใจเสมอจะกี่ชาติก็ยังอยากพบเธอ Yo I don't know what to say actually I just enjoyed the episode as much as I can Yes, there were times that I was reallyThat my eyes were closing, but oh my gosh, I'm sorry, oh my gosh, you know what, okay. I'll try not to watch The Sign or any series if it's around this time. Well, especially The Sign, I guess with The Sign is like always more than 1 hour, so it's a bit long, so yeah, it's easy to hit.Sleepiness because of this. Anyway, the sign. So we just finished watching episode 6 of The Sign, and oh my gosh, you know what? You know that I won't make this any longer. I'm a bit sleepy already. Oh my gosh. Not because of the episode. The episode was great. Don't get me wrong. We even got to see Doctor showing his powers like... But yeah. It's just that it's already like early morning and I have... And my body is telling me, hey Butch, rest already. Don't force yourself.Sleep. So yeah, we'll end this video quick. So yeah, I want to know your thoughts about this episode. So if you have any thoughts, recommendations, suggestions, feel free to type it down below. And you can also check my playlist here and a random video here. And don't forget to click like, comment, and subscribe. Bye bye. Kau kini kasih selamat cuci ni. Terima kasih selamat kamu sampai dah.